सरे गारला मी हुमरांड्री बिमिला आलीचे येते दिगी ते का काय सुंदर सुंदर साया घालीचे सस्ता कर देवी सरी गलियारी नाही मिले सस्ता करी देवी रे मोई आशा मोर पाके रे धाई लाजे हुआ नहीं आशा मोर पाके रे धाई लाजे हुआ नहीं लाजे हुआ नहीं साडाल आलिंगाची निया बाची बाची साडाल आलिंगाची खेनी निया बाची बाची सस्ता करी देवी रे मोई आशा मोर पाके रे धाई लाजे हुआ नहीं आशा मोर पाके रे धाई लाजे हुआ नहीं लाजे हुआ नहीं लाजे हुआ तुम्हें कौन ती घर कला चास मुई की बाबू ओय कौन का कला चास बोले नी कौन ती घर करला चास उमरांडी बाबू उमरांडिया का ओय बाबू उमरांडिया का गलीचे એટલે તમારો મનુષ્ય કાઈ કામ કરલા ની હો मोर मुनुस की बाबू ઓય मिस्त्री काम कोलानी बाबू મારે તેલા સ્માર્ટ ડાયરી काय कर वास्ते बाबू એટલે મિસ્ત્રી કે ઘર કલા ચાસ ની ओय बाबू मिस्त्री का घर गलीचे मोर मुनुस मोक्या का एदिक लोभ करसी लाड मिसा करसी बाबू તમે કે કલાડ કરસી ओय बाबू क्या सीता देखी देखी बोडली माई जेतिक रिसाइसी बाबू সালনি তলে কলা চাস কি ओय बाबू মারি গলু হো সাতা তলে কলা চাস ओय बाबू सोता तले गलीचे সাতা তলে গলে পড়লি না মারে কি मार्सिया का बाबू আর জানবা কথা এটা ओय बाबू એટલે તમે આટુ રેજા કામ કરતે લાસી કેંતા सुना करे ए बिमला बाबू कुली काम जाइते लासकी केंता बोलबी ओय बाबू कुली का मागा जाइते रेली सीधा पाई मिस्त्री लोग संगे लोग ओय बाबू रही गला आरी निगी ओय एले तमर मनुष्य ना काय ना मोर मुनुसर ना की बाबू होय मोर मुनुसर ना हैंडल है बाबू हैंडल ओय बाबू इटा केंता ना हो तमर ना केते सुंदर बिमला আর তোমার মনুষ काय कर वास्ते बाबू मोर डोगरा ना हैंडल है ए बाप्पा एले बोडली बोडली और शामली तुम गोटे लोग क्या करे बस नाई बाबू अलगा अलगा रे बुचे नहीं की ओय बाबू लगा ले गया का जेट की बेले नहीं सोता तले कोले का हेड हेसिया का छंडी धरा धरी ओय बाबू चेंडी तोरा दरिया का दिन के सीधा लगा लगी है वाला हेसिया का लगा ले गया का बाबू एले तुम के हैंडल अधिक लगवाई नहीं की ओय बाबू सीधा बोडली देखी गुर्री सही जैसी ओय बोडली देखी अगर सही जैसी तुमके मारवा काईसी नहीं की ओय बाबू मारवा क्या रहीसी तुमके पिला टुकी केतरा हो मोके की बाबू ओय ए बाबू पिला टुकी ना है तो बाबू ओह पिला टुकी ना है लगता ओय बाबू एले बोडली के केतरा हो ए बाबू ताकेर ना कुआनी हां आज से 5 मास चलला छे ए ते गणेशपुरा पेटेला छे बोडली नहीं की ओय बाबू एले तुमके नहीं बोडली के का हेला पूरा बोला ओय बाबू एले तमर मनुष्य काम जीवा बारसी हेबे ओय बाबू मोर मुनुस काम जीवा के बारसी आले देखी देखो आले तमर मनुष्य केंता हैंडल ए तो आइला नी हैंडल की पेंडल है देखी देखो
মোর না হেলা এন্ডালে মিস্ত্রি মুই হিন্ডলা বাটে বাট দেশ বোকালা কুতে গ্যারান্টি বাবার রে হ্যান্ডেল হইও তুমি হিন্দি ଯିବା ବାଟେ କୁତରି ବାଟ ଦେସି କି বোকালা কুতরি বাট দেশিও ବାବାରେ ମିସ୍ତ୍ରୀ ଲୋକ ଚାଣ୍ଡା କି ନାଇ হইও নাইও গোটাকে জাড়বি তা କାଟ ଛାଡ଼ ବାସ୍ତା নাইও আলে। গোটাকে মারবি তা বললি নি ଆଲ କାଟ ମାର ଦେବା ଆଲେ হ্যাঁ মারলি নি এ বেট তো বেট রে নানি চিল্লা কোটলা বেট उमरा अंडे टोकी मन के खाबरा खाबरा पेट ବାବାରେ ମା ଜାଟି ରସିକିଆଟା ହଉ ତମେ ओयो नायो ଇଏ ହ୍ୟାଣ୍ଡେଲ ନାନା काटा वाना କୋନ୍ତି ଡ୍ୟୁଟି ଯିବାକୁ ବାହାରଲାସ କି କେନ୍ତା मिस्त्री काम जाई रेलियो ଓ ଯାଇଲା होय ଏବେ ମୁଇଁ ଜାଣିଲି ତମେ କୋନ ବାଟ ଯିବାକୁ ବାହାରଲା ଚାଷ ଜାଣିଲି ବେ होयो ସାଲଲି ବାଟ ଯିବାସ କାଏ होयो साली बाटा गलने नायो अरे गोटे के जाड़ी भी आले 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 झाड़ देखा झाड़ मोर देखा मन की शांति नाइला वहाँ नहीं की मारी बेका मारा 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 ये दे हमर बहु मनानी एंडे लाइला बोलते जी तेरे भाई मुंह ओए तो ये वो दत के नहीं दका दका नहीं नहीं मार बीता ये बरद मारला पानी चेगला बोरगने कोयला ओनाके राली रे लाहते उमरा हडाइन ये वो दका फाड़ गुन्नाई करा बासना देसी पाडले बासना देसी दे दादा माटर पुसे काउआई सते आय जोनी बाटे दकले हमर गाल मोर निजर लोग सोते की सते हो गोटे के लोग भी सब पुर लोग नहीं आते की कोनी निया फोरल ये दे हमर साली बना का मोकिया का दकबा एंडला मन जाइला ब्याम किया का कोइसी आछे बोलते ओए तो है नहीं तुम्हार साली बन कोई तेरे भाई होयो जोनी बाटे दकले निजर लोग का के खाइता बोलबी त ओए तो है ये हैंडल लाना खाइता एले 200 ता रखला ससी हो होयो मोया का 200 ता रखले छे होयो बाबा रे सटा पटा बोल नाइ बाबा हो सिटारे गिनिया का दुईटा बाइले सोंगाइली छे सोते की होयो नहीं तुम्हें मिस्त्री मन मा जाटीटा बना का हो मके कृष्ण कला छे हो ओ कृष्ण कला छे होयो सिटारे गिनिया का दांगड़ी मन मोर पछ बाटे लाइन लागि रे भाई बाबा रे अरे कताई वाके फोन नंबर मांगते रे भाई का एतकिया का बोललास निजो काइटा तो सिटारे गिनिया का दुईटा माइती सोंगाइल छे किनी ओय अरे फोन लोग काटाइले नि तीनटा पांचटा सब मिसी करे पांचटा मारदला स्मार्ट डायरी होयो कौन लोग कोता है बाटा तीनटा नहीं होयो फोन लगे काटाय वाटा तीनटा अरे ओरिजिनल रकबाटा दुईटा अरे ओरिजिनल ता दुईटा पारवा क्षेत्रीय का तो मैं होयो पारी गुन तो सिटारे गिने दुईटा बाइले सोंगाइली छी ओए तो है कैसाडा बाटा मिस्त्री बोले बाउलास नि हो ओए हैंडल मिस्त्री बोले मां पॉइंट करने की ये ते हमर बहु मनार मुंड के लुकाइला नि ए ओ लाजे ना हुआ नाइयो तोमर साने ताबले नय केंता जे मोर सानली बिमला पाके ओलो जीवित हाल जाई देखा गोरे आछे कि नहीं आले जाई देखा ए बिमला गोरे आछे कि नहीं रे नहीं ओलो चेरी करे डाकबिता ओए ओए ए बिमला गोरे आछुस कि नहीं रे आइलुस आइले काटा आइसी सबुटा बुतो बोटली की तेलुसनी मोर लगे चुचायते आइलुसनी जानली बे तोर चला की खाएला शाहरुख खान दारी बाइगन एला ए बिमला ए बिमला ये बिमला ये ते रे आजी मोके 2 मास पेमेंट नहीं ला रे बावड़ी ये ते ने बाजार के जा तोर मन कला डाके नि पिन ये ते ने हैंडल ये ते सबु हमर गार लो कारी का
দেখা হো এটা মনে কথা এলাস নি কেনতা আর না কথা এলে শিখিও দুই দুইটা মাইজি সঙ্গাইলা লোক এমতি এতে আমার শালি আর দতকে গিদড়ি করে দেখাইছে হ্যাঁ এতে আমার শাস মনারি আইলা হ্যাঁ শালি শাস সব তো ফেকলাই সবু খাইলা নিও হ্যান্ডেল বলে কোনো অলগা কি নাই এন্ডালে বলে সাটা পাটানো আয়ো ওই তো জগৎকে জানা এতে হ্যাঁ আমার সত্যিও বায়না করে মুই তো বনাই লিছে হ্যাঁ আর সুমিরও বায়না করতা কোনায় সোচাইলা আছে ও তুমি একা মুই একা সিবাড়ে যাই কি রেখা বিমলার সঙ্গে কেনতা কেনতা নাকি ওই এতে আমার সাড়ু আর কেটলা সাড়ু মনার কাজ গীত গটে গটে জাড়িবে আলে ये आप पेंट के जांजू चोपल फुल पेंट के बूट उमरा हाडी टकी मोन पेंट बिंदु के सूट एला केता साड़ी বাবা রে ক্ষেত্রী ओयो साटा पाटा ना बाबा নাই তুমি কোন মাইজি রসিয়া পড়া বানায় গাও ओयो सिटारे गिने बाइले मन मन फोटो बाटे लाइन लागि रे बा লাইন লাগি রে ভাই নাই যে ओयो এটা আমার সুসরা বান্ডা গুছরা হ্যাঁ এটা সে তোমার সুসরা এটা তোমার সড়ু এটা আমার সরু হ্যাঁ এটা আমার সুসরা বান্ডা গুছলা হ্যাঁ এতে এতে আমার কনিয়াকার লাইন মারলাস নি কাইনো সেন্টার ন করা এতে পেটবি এ বিমলা এতে নে রে কে তোমার সর পেরমেট বিল্লা হো এতে ও 15 দিনের পর পেমেন্ট মিললা ওহো আর বাকিটা পৌঁছে ए দে দিব हंडेल এই সবু ডাবু মোর পাই এ সবুটা তোর পাই নাই তোর কার পাই দেবে দে এতে নে মই তোর প্যান্ডেল কাই ইমা। এতে নে বাজার কে যা এমা সবু ডাবু বকে আনি দিলা সবু ডাবু আরে ए हंडेल তুই কেতে বল তুই মকে না মিলি করি মিল্লু আছুস মোর সুন্দরা রে মোর লাডরা রে মোর বাসিবাদ কো পাডরা কাই বললাও পাটরা বললাও ওহো এতে লোক লগে মগ লাজের কথা কইলা কি নাই ওই তো হে রে নাই অতমকে লাড লবকে কইলা ও তুমি মিশা লব লবাই দিয়াস ওই এ বিমলা আর অলপ মজা করু এ হ্যান্ডেল মানে লাজ- মজামুজি আর নাই করনি তোর বডলি মাই যাইলা বলে বনাইছিতে চিচি তার কথা না কো কালি কে তার বুবা ধরে কে দিবে তুই চিন্তা না করে মোর সুন্দরী মই আছি কাই আরে অলপ মজা তুই করু মকে জবড় বলে পাইলিস নি তোকে নাই পাই কাই কুতিরিকে বল পাও আই তোকে একা বেশি বল ইমা পাই হ্যান্ডেল বড় লাগে বিমলা বিমলা তুই বড় জাতির মাইছি আরে মর সুন্দরী তুই মর লাডিরি তোর কাছে দিবানা হেলি লাগলা নিও বড় জাতির দাসে না আরে মর সুন্দরী তুই মর লাডিরি তোর কাছে দিবানা হেলি দেখি তোর রূপকে করা বড় মনকে মারা ন সরদা হেলি আরে মর সুন্দরী তুই মর লাডিরি তোর কাছে দিবানা হেলি দেখি তোর রূপকে করা বড় মনকে মারা ন সরদা হেলি লগে ছনে আরে মোর ফেসন বালি লাজ খোঁজা না হনি পাকে চালি লগে ছনে আরে মোর ফেসন বালি
लाज खोजा नांगनी पाखे चाली तुई मोर टाइल बाली तोर सुंदरी मुखे देखी करी सते ना हेलानी गाड़ी संभाली तोर सुंदरी मुखे देखी करी सते ना हेलानी गाड़ी संभाली ना हेलानी गाड़ी संभाली बेला न कर रे मांडे चामर जाए एंदी तेला बेला कर ले रकम रकम खनी देवी तो के रूमी संबलपुरी साड़ी तो के संबलपुरी साड़ी सते तोर करिया हाथे पिंदाई देवी डिजाइन डिजाइन रकमर चूड़ी डिजाइन डिजाइन रकमर चूड़ी रकम रकम खनी देवी तो के मुई संबलपुरी साड़ी खनी देवी संबलपुरी साड़ी तोर करिया हाथे पिंदाई देवी डिजाइन डिजाइन रकमर चूड़ी डिजाइन डिजाइन रकमर चूड़ी कालिया बाले थबला फूल रेबु स्मिति करी काई सदर दमक दमक जीबु चाली चाली सते कालिया बाले थबला फूल रेबु स्मिति करी काई सदर दमक दमक जीबु चाली चाली आरे मोर छचर छाली तोर सुंदरी मुखे देखी करी सते ना हेलानी गाड़ी संभाली तोर सुंदरी मुखे देखी करी सते ना हेलानी गाड़ी संभाली ना हेलानी गाड़ी संभाली आरे मोर सुंदरी तुई मोर लाडीरी तोर काছে दीवाना देखी तोर रूप के गला मोर मन के मारा न सरदा हेली लगे छने आरे मोर टाइलो बाली लाज खोजा नाई होनी पाके गा चाली तुई मोर छचर छाली तोर सुंदरी मुखे देखी करी सते ना हेलानी गाड़ी संभाली ना हेलानी गाड़ी संभाली ना हेलानी गाड़ी संभाली
লাগতে রেছি মই কেতে শুন রে বে এ বিমলা তুই 4-3টা না করে কালি গেছে সোমারি খেয়ে দেবো সে তাকে আর আমার ঘরে না রাখো এই হ্যান্ডেল মুন্ডি তুই সত কইলিস নি মুই সৎ কথা কইলি আই চিংড়ি মুন্ডি বাগদি গড়ি আমার ঘরে আর রাখবো না এ মোর হিরো রে বস বুড়া চেমটা সোলা মকে বাচনি জিগর কইবুস হাজি তোমার বুতা বনাইবি বেদুয়া সোলাকে হ্যান্ডেল ভাই না হ্যান্ডেল বাংটা হয়ে লাগি ও এ হ্যান্ডেল ভাই না খাইটাও এই বে সিধা রেলা কাই করবি কেনতা এলা মান ডুবরে মান এলে আগে সিধা রে এবে আর বাগটা করে দেলা ওহো হ্যান্ডেল সিধা রেলা বাংটা হয়ে গেলা হয় হয় এন্ডার সিধা রে বাগটা হয়ে গেল এ সোমারি তুই কি রে মোরা লাডরি মোরা কাবরি বাতি মোরা সুন্দরী এ সোমারি রবে মকে আর না পুছানি মোর দিকিয়া হেবে মকে বাচনি জিগর কই তেরলুস তোকে নুয় রে আরে কুতরি के लाज नहीं मोर मुनुसर चली गाइबार सिगला আছে হেরা আন্টি তোকে আর মুনুস না মিললা কি নাই মোক কাইটা কইলিস নি তোর মনুষ আল্লাহ বলি কি না মই আইলি আছি মোর বাট লাগবা না আতে দাগাই দিবি তোর উপরে ওকে ডগাই বুস হাল ডগাই ডগাই বাক্তি গো আলা, ডগাই আলা, দেখা আলা, আলা, দেখা কাইটা हो গরিবি সবু বেলা লাগতে রেছি মই তার কথা শুনিছ নাই লাগি, তো আই চুমা কুত্রি দিবি। গাছি মারবি একা ও কাইরা রে কুতরি মন তুমি এটা কাই এলা বসলে মকে একা লাগতে রেছি ওই কুত্রি নইলে তোমার লাগে দে মোর লাজ মটকে এ ডাঁডে না বিকা গরর কথা করবি ডগা সোলা পড়াইলা ও এই কুতরি के বেগি কে নলে মুই করে না রি নাই কাকে মারবো আল দেখবি তো আল মারতে তুই যা রান্ডি আরে আমার কুত্রি, আর ঘর কুত্রি, আর আমার ঘর কুত্রি, আর। তো দেখবি হ্যাঁ আলা তো সবু বটে মার রে সবারি এ বিনা পেটে নামা ও গাইরা রে তোমার লাগে দে শুকুলা বনে যাই ডগাই মরিবে এনতা নাও বুঝা বুঝি করা ও কেতে বুঝাইলি বুঝাইলি তো আগে মারবি একা এই কুত্রিকে এ বিমলা বেলা লাগতে রেছি তো দেখবি এ বিমলা ও গাইরা দাক তুই আর ওকাই নারী নি সবু বেলা শুন নারী আজি তাকে মারবি একা এ বিমলা সবু বাকে মার রে দেখ সোমারিকে 5 মাস পড়াইলা পেটে বুটা না মার পেটে মারলে কাইটা না জানিস। মারি মোর আরে কাইটা না বাছে গোটে কাকায় বেলা আছে লা এতে জোয়ার ওলা পর দিয়া সব দুই লোক বুঝাই দিয়া জুয়ার পারি পারি তাকলিবে ও কেতে কে বুঝাই এ মোর মা মাতা মন গাই দিরেলি এবার আর নাই শুনিনি তাকে মারবি একা ও গাইরা তোমাকে কেতে কে বুঝাইবে মকা মারবস রে বাংটি গড়ি ডেঙ্গি চলি ওকে মার বুস রে বাংটি গড়ি ডেঙ্গি চলি এ সোমারি কাইটা বলিস নি রে বুটকি বেচরি এ সোমারি তুই তো বড় লেখ রে বড় লোক বড় পড়ারা এনতা না ও দেখ এ বিমলা তুই তো সানলো কাইটা हो গরিবি ইয়া ও গাইরা রে এ বিমলা সবু বাটে মারবে দেখ নায়ক গাইরি নি আছি মোর দিগাই তা সবু বেলা লাগতে মোতি গাই নইলে কেতে কে বুঝাইবি বাইলে মন বুঝি যারে মা মাতা শোনা গাইরা। মোর কথা সিঙ্গাটনা নাই তুয়া
ତମେ ମାଝି ଦୁଇ ପୂଜା ସଉତା টিকা টানা না আর মুই আছি কাই ବୁଝିଚାରେ ମା ମାତା काय बोलली সোনা रे बांकी ମୋର गडी କଥା শাড়ি দেবি সত কাটাই বাইলে মন চিকাটা ହୁଆ ନାହିଁ ତମେ ଦୁଇ ସଉତା তেলা बेला বেলা लागते रे सिमके ও গায়রা রে দেহনা কি রিসা না সালো সাল বলা বলি গায় দলে काय करे बी तो के लाज नाही দুই काय ভয়ে काय ভরা মুইটা পা তমে দেবি, ভয়ে রেরুয়া माझी অলপ रोल তলব কথা কে রিসা না হুয়া দুই ভয়নি পরা তমে খাইবা আমার কোন বেটি নালে মরলে মারবি ও গায়রা রে मारू आ देख भी तू आ अला মোর কথা কে ধরা নাই হুয়া মুরমুরা মোর কথা কে ধরা নাই হুয়া মুরমুরা तो काय नाही रे नी तर बोडली माझी पूजा बोलता की आज मारबी का এ বিমলা সান লোক সান বড়া রা এন্তা না ওটা काय বুঝিচারে মা মাতা সোনা মোর কথা এবে মারবি চেরা বদলি গলা করা মার দেছি के সাটা বাটা না চিকাটা না হুয়া নাই তমে দুই সৌতা অলপ তলব কথা কে রিসা না হুয়া মারবি का नाही सुनिनी सांग দুই मारबी का ভয়নি পরা তমে খাইবা মোর কথা কে ধরা মোর মুরুসর তেল নাই হুয়া মুরমুরা मुनु साला बोली की नाही रे মোর कुत्री কথা কে ধরা নাই হুয়া মুরমুরা ও গায়রা রে এন্তা না নাই এ বাইলে মন কে নয় কেটা বুঝাই এ লাই মাই জীবন বুঝাই বুঝাই না কি এ ভাই না মন কে মি সাথে Ya bapak luar এন্তা নামা কাই কাই দি ফাই দিলে আর ফুট না যাইছে মোর জীবন এন্তা না হুয়া काय काय करे तो बेला लागते रे सी নাই লাগি তোকে চুমা দেবি মোর দিকাই আর গোটা গান বিনতি এনে Isitiri kamu kori Moi dabu anibi মুই আকি গারে মোর দিকে Tui loko rope toke Moi to posibi माझी रोल মুই বসবি না দুই লগর পেটকে চিন্তা না করে Misitiri kamu kori Moi dabu anibi Tui loko rope toke Moi to posibi Moi ngaci tomor sange Cinta na kora बोडली माझी Zipon पूजा moke na kanduang बोले लागते रे सी Sundorita বাইলে মনে নয় লাও Moi ngaci tomor sange Cinta na kora Zipon moke na kanduang Sundorita बेदुआन কেটা বুঝাইবি রে তোমকে মোর কথা কে ধরা নাই হুয়া মুরমুরা काय बोल मोर कथा के धरा। गोडी खायले चेपटे नाही এ ও গায়রা রে লোভ চড়ু प्रीमर মোর কথা কে ধরা ও গায়রা রে খুঁজনি মোর কেটা নাই বুঝাইবা হুয়া তোমকে মুরমুরা मुई हो गई नाही এন্তা না এ দেখে না ও গায়রা তুই সান লোক সান বুঝি যারে মা মাতা শোনা মোর কথা बोडली माझी तो पूजा বুঝারে বড় মামা তামন उठले बहले সিকাটনা হুয়া নাই তমে তুই সৌতা তুই ভয়নি পরা তমে কাইরুয়া তুই বইন পড়া না মুই আছি চিন্তা না কর মোর দিকাই নইলে কুত্রি काय बोलबी अरे অলপ তলব কথা কে ইসা না হুয়া মোর মরনে মারবি দে তুই ভয়নি পরা তমে কাইরুয়া চুমা দেবি অলপ তলব কথা কে রিসা না হুয়া ও গায়রা রে মোর কথা কে কেটা বুঝাইবা তোমকে নাই হুয়া মুরমুরা नारी बोलली गाती মোর কথা মুই কে আছি, ধরা मुई एकटी নাই হুয়া মোর মুরমুরা মোরা নাই বারে মুই আছি বলি नारी का এ
বুয়া মরি গলি রে काय ला हो हँडल भाई ना काय डाले सिटाओ हां 2 लाख मिसी गरी हँडल लगे सीधा कर लाई काय ए 2 लाख मिसी गरी जॉब लाई हो ओहो सीधा पाई 200 तसं गायले एंती का टेंशन তুমি সৎ কথা কইলাস ভাই না হ্যাঁ মুই আগত চুতিয়াট তুমি আগে চুতিয়াটা নাই যে মুই আগত চুতিয়াট এ মোর মিস্ত্রি ভাই ম কে মিছা দুইটা বাইলে না রাখা দুইটা বাইলে রাখা জানাস কা মোর হ্যান্ডেল যেটি সিধা রেলা তোমার হ্যান্ডেল কে মিছা বাকটা করবা এড়ি কি যাই জানবাস ওই তো আইরি সৎ কথা ও এলে কোন দি জিবাসে এবে মেন্ডি সালে হলো জিবি হ্যাঁ দুইটা পরা বুসাইবি হ্যাঁ তার হচ্ছে এই কুতুরি মনকে দেখবিও নাই জীবিতা যা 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 রবি সিং ভাইনা করবা টাকা যা কাম কুমা করলে ওই সৎ কথা কইলা রবি সিং মামা করে টকি মোক বেশি লাইন মারতে রে হ্যাঁ আয়ো এন্তি দুই না নাই রাখবরা হ্যান্ডেল ভাগতে আইছি ওই স্টপ সৎ কথা কইলা মামা দুইটা বাইলে লাগা বাকটা গ্যারান্টি হ্যান্ডেল বাংটা আইছি নাই যে আইরি ওই তুমি সৎ কথা কইলা জিবাসে ওই জিবি আমার রবি সিং মামা করে লাইলা কোন লাগার বালি বুলা লটকা বাটা জিবি